นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิติ ขอโอกาสครูบาอาจารย์ พระภิกษุทุกรูป ขอเจริญพรตนญาติโยมทุกผู้ทุกคนนะ ก็เพิ่งได้ขึ้นมาเทื่อแรก เป็นศาลาหรือเป็นโบสถ์เนี่ย ก็มาแต่โดนน่ะ แต่เพิ่นก็นิมนต์ แต่มันทำบ่ว่าง แต่ช่วงนี้ก็งานหลายแน่ งานพระ พระบ่ได้ตาย พระตายบ่เป็นนะ มีแต่มรณภาพ ตั้งแต่เพิ่นละ ก่อนปีใหม่ก็หลวงพ่อธรรมแสงเพชร มาก็หลวงพ่อศรีมงคลนะ ปีนี้สายโนหง เพิ่งเดือนที่ 2 เบิดไปแล้วเกือบ 10 องค์นะ ตายหลายองค์อยู่เลย สิขึ้นมาแน่ก็เบิดไป องค์หนึ่งก็ฉันข้าว ฉันข้าวแล้ว ได้ล้มลงนอนปองงองเสร็จประกอบดอก อยู่ข้างฟุตบาท องค์หนึ่งเสียอยู่โคราช 2 มื้อหมู่จั่งเห็น อันนี้ก็คือพระ เลยต้องดูแลกันไป อันนี้นี่คือสิ่งที่เฮาเลี่ยงบ่ได้ คือความตาย แม่ออกก็สิตายหลายคือกันว่าจักนะ แต่ว่าผู้หนึ่ง โยมผู้หนึ่งก็ไปงานหลวงปู่ศรีว่าซั่น บ่ทันได้ไปร่วมซั่นดอก ว่าแต่รถจอดลง ลงจากรถจักลงได้บ่ได้ หัวใจบ่เต้นเอาซื่อๆ ที่หมู่บ้าน อันนี้คือความตายมันบ่ได้ตั้งท่าเด้ มันบ่ได้ตั้งท่านะ เฮ็ดจั่งใดแต่เฮาเตรียมโต เฮามานี่คือเฮามาเตรียมโตตาย เตรียมความพร้อม ตายแบบใด ตายแบบอันบ่ห่วงบ่ได้กังวล หรือตายแบบความห่วง ความกังวล ความเศร้า ความหมองนะ เลือกเอาหั่นแหละนะ เฮาสิตายแบบใด เฮาก็เห็นแล้วตั๊วนะ ไปเยี่ยมไปยามนะ ผู้นั้นผู้นี้ โอ้ แม่ใหญ่นั่น เพิ่นจั่งแม่นไปงาม มันไปคือจั่งคนนอนหลับ เพิ่นว่านะ บางคนก็ไป โอ้ย จั่งแม่นเพิ่นห่วงอิหยังหรอก ตาเหลือกตาส้น กัดแข้วแยกเขี้ยว ตาเหลือกถลนไป โอ้ เพิ่นคือสิไปยามมันงามเนาะ เพิ่นว่า ก็สิฮู้จักอยู่ตั๊ว เฮาก็ยังเป็นผู้เว้ากันอยู่นะ เฮาสิไปแนวใด ทุกคนก็คือต้องตาย เฮ็ดจั่งใด อันสิตายอย่างมีศักดิ์ศรี ตายแล้วบ่ได้ผุดบ่ได้เกิด บ่ได้ผุดบ่ได้เกิดคือโตเก่าเด้ แม่นสิมาผุดมาเกิดชาติใหม่ภพใหม่ก็บ่ได้ ได้ก็บ่มีความนับถือกันดอก ช่วงก่อนๆ ว่ามีเรื่องที่เขาผู้หนึ่ง มันเกิดอยู่อุทุมพรหรืออยู่บ้านเสียวเนี่ย บ้านเสียวเบญจลักษณ์ ตอนตาย ตายก็ถืกฆ่าตาย ถืกฆ่าตายแล้วมันมาเกิดใหม่ว่าซั่น เกิดใหม่อยู่อุทุมพรบ่ เกิดใหม่แล้วอยากฮ้อง อ้อนวอนแม่พามาเยี่ยม เยี่ยมครอบครัวเก่า มาเยี่ยม แม่ก็ว่า ครัวเก่าจั่งใด เจ้าก็เกิดเมื่อวานนี้สิ ไห้อยากมา หลายมื้อหลายเดือนแม่ก็เลยพามานะ มาชื่อว่าอยู่บ้านเสียวนะ มาแล้ว ผู้เป็นลูกเก่าลาวก็โลดเฒ่าไปพอแฮงนะ เมียเก่าก็ยังบ่ทันได้ตาย ก็ไปถือสิทธิ์ว่าข้อยก็เป็นผัวเจ้า เขาก็บ่นับถือเป็นผัวแล้วนะ ไปถามเป็นจั่งใด๋ จั่งว่าเป็นผัวข้อย ว่าซั่นนะ เด็กน้อยยังเป็นหนุ่มอยู่นะ ไอ้ก็ว่าเสื้อผ้าหน้าแพรก็เป็นของข้อย เฮือนครัวข้อย เลื่อยไม้เฮ็ดอยู่หั่น 40 แผ่น มันไปไสแผ่นหนึ่ง นับเบิ่งแล้วมันยัง 13 19 แผ่น ว่าซั่น ก็เว้าว่าเป็นของผัวเก่า เขาก็เลย แม่นมาจั่งซั่น เขาก็สิบ่นับตั๊วล่ะว่าเทย เขาเกิดไปซ้ำลูกเขาบัด เกิดใหม่ก็สินับถือว่าเป็นพ่อเขาก็บ่ได้ ความรู้สึกมันก็บ่ได้คือเก่า แต่ว่านี่คือเตรียมโตนะ มาประพฤติปฏิบัติเตรียมโตนะ ครูบาอาจารย์เพิ่นให้โอกาสเฮาเด้ ให้โอกาสในการฝึกการหัด คันบ่มีครูบาอาจารย์อยู่นี่ เฮาก็บ่ได้มาจั่งซี้ได๋ อีกอย่างหนึ่ง คันบ่มีความพร้อม เกิดก่อนนี่ ตายก่อนนี่ ก็บ่ได้มา คันถ้ามาทีหลังก่อนนี่ ก็บ่ได้มาอีกคือเก่านะ คันมายุคของเฮาฮ้อนแล้วจั่งได้ประพฤติปฏิบัตินะ ปฏิบัติเพื่อหยัง ปฏิบัติเพื่อปฏิบัติ เพื่อตามรู้ตามฮู้เห็นเจ้าของ นี่คือความหมายของการปฏิบัติ บ่แม่นว่า โอ้ย เฮาเป็นลูกศิษย์อาจารย์นั่นหลวงพ่อนี่ ไปได้แฮ่แฮน พอได้ไปแปะไปแมะเพิ่นล่ะวะ คันเว้าออกมา โอ้ย ข้อยก็เป็นลูกศิษย์เพิ่นนั่นแหละ ว่าซั่น จักศิษย์มันสิเป็นอิหยังล่ะ บัดนี้ไปถือยศถือย่าง ลูกศิษย์ คำว่าลูกศิษย์ แต่มันบ่เฮ็ดตาม บ่เฮ็ดทำนำ สิเป็นลูกศิษย์ได้จั่งใด นี่เฮาอาศัยมาประพฤติปฏิบัติตามคันนองคองธรรม เรื่องความเก่าเด้ เรื่องความเก่าครั้งพุทธกาล 2,612 ปี 13 ปี ปีนี้ พระเจ้าเกิดขึ้นมาตรัสรู้มา 2,600 กว่าปี บัดเดี๋ยวนี้ก็อาศัยความเก่าเด้ พระพุทธเจ้าเป็นผู้มีความกรุณา พระธรรมเป็นคำสอน คำแนะนำเพิ่น พระสงฆ์ที่เกิดโดยพระสัทธรรมนะ เฮาก็คิดเบิ่งติล่ะ นี่คือพระพุทธเจ้าเพิ่นตรัสรู้ไว้ ว่าอิหยังเกิดขึ้นมาแล้ว สิเฮ็ดจั่งใดให้มันมีคุณค่าในชีวิต คันบ่เห็นคุณค่าในชีวิต เกิดขึ้นมาก็ตายเปล่าไป บ่ต่างจากสัตว์สาวาสิ่งใด บ่ต่างจากหมูหมากาไก่ อันนั้นหมูหมากาไก่เกิดขึ้นมาแล้ว ตื่นยามมื้อเช้าออกจากบ้าน ออกจากห้องจากฮัง หาอยู่หากิน ยามมื้อแลงหลับนอนไป ตื่นยามมื้อเช้าออกจากเฮือนจากฮัง หาอยู่หากินไป คนนะ ซึ่งเพิ่นว่านี่คือเป็นสัตว์ประเสริฐที่สามารถแก้ไขได้ ปรับปรุงได้ แต่ว่าเฮาปรับปรุงแก้ไขเจ้าของหรือบ่ หรือเฮ็ดตามความรู้สึกเจ้าของอยู่บ่ เฮ็ดตามความรู้สึกของเฮา เฮาได้อิหยังมันดี สัตว์ตามใจสัตว์มันได้ดีจักอย่าง คนตามใจคนมันได้ดีจักคน เฮาก็ลองคิด เฮามาฝึกมาหัดบ่แม่นเฮ็ดตามใจเฮาเด้ พระเจ้าพระสงฆ์คือกัน การมาบวชบ่แม่นเฮ็ดตามใจเจ้าของเด้ ต้องเฮ็ดตามธรรมตามวินัย ตามธรรมตามวินัยเพิ่นสืบมา พุทธเจ้าเพิ่นตรัสรู้ไว้ 2,612 13 ปี เพิ่นก็ว่าไว้ อะไรเป็นโทษ อะไรเป็นประโยชน์ อันใดเป็นคุณ อันใดบ่เป็นคุณ เพิ่นก็เว้าให้ฟัง เว้าให้ฟังแล้วก็สืบทอดมา นั่นคือเฮาอาศัยความเก่าเนี่ย จนมาฮอดหลวงปู่ชา หลวงปู่ชาก็อาศัยความเก่า ความที่พุทธเจ้าเพิ่นเว้าไว้บ่ต่างกัน อาศัยข้อวัตรปฏิบัติ เพิ่นก็จั่งสืบทอดมา พอสืบทอดมาเนี่ย ข้อวัตรประพฤติปฏิบัติเพิ่นเฮ็ดจั่งใด เฮาก็ต้อง นั่นคือสิ่งที่เฮาจะได้ประโยชน์ก็คือ สืบฮอยตาว่าฮอยปู่ ซึ่งตัวนี้ธรรมบ่แม่นเพิ่นบัญญัติขึ้นมาเอง แต่ว่านั่นคือพระพุทธเจ้าเพิ่นเห็นเอง เห็นก่อนหมู่ เห็นก่อนหมู่ประพฤติปฏิบัติ เห็นก่อนหมู่ เห็นก่อนหมู่ก็เอามาเว้าให้ฟัง เฮาสิเป็นผู้โชคดี ผู้ ผู้โชคดีคือหยัง บ่ต้องไปขวนขวายหยังหลาย พุทธเจ้าเพิ่นขวนขวายให้แล้ว อันใดธรรม สิ่งที่มันเป็นขยะ อันที่เป็นกาก เป็นกะพี้ ถอนออกเบิด เฉือนออกหมดแล้ว เหลือไว้แต่ธรรมล้วนๆ สิ่งที่เป็นของขยะ ของมูลฝอย เพิ่นตัดออกแล้ว เฉือนออกหมดแล้ว เหลือแต่ธรรมล้วนๆ เฮาบ่ต้องไปหาหยังหลาย เพียงแต่เฮ็ดตามเพิ่นซื่อๆ นั่นคือจะได้ประโยชน์จากเพิ่น ก่อนครั้งพุทธเจ้าเพิ่นสิตรัสรู้ เพิ่นก็ทุกข์ได๋ ทุกข์ บ่มีหม่องสิสิ้นสุดนะ หาหม่องออกบ่ได้ ก่อนหน้านี้เขาก็เฮ็ดคือกัน เฮ็ดจั่งใดก็ต้อนแพะต้อนแกะมาฆ่าเป็นร้อยๆ โตเพื่อบูชายัญ นะ นั่นคือเพื่อหยัง เพื่อสิเฮ็ดให้ความทุกข์มันเบิดไป บางคนบางยุคบางสมัยเฮ็ดจั่งใด คันถ้าผัวตายน่ะ ผัวตายเมียก็ต้องกระโดดเข้ากองไฟตามผัวไป นะ ก็มีคือกัน นั่นคือเขาว่ามันดี เขาว่ามันสงบ นั่นก็เฮ็ดมาทุกยุคทุกสมัย จนมาฮอดพระพุทธเจ้า พระพุทธเจ้าเพิ่นเฮ็ดแล้วมันก็บ่เซา อาศัยภูเขาบ้าง ป่าไม้บ้าง ก็เฮ็ดแล้วมันก็บ่เซา บ่เซาทุกข์ เฮ็ดแล้วมันบ่เซาทุกข์ แต่เฮาก็เฮ็ดกันแหละ นั่นคือยุคของพระพุทธเจ้า พระพุทธเจ้าตรัสรู้มาก็เลยปฏิวัติ ปฏิวัติวัฒนธรรมที่เขาเฮ็ดกัน ที่เขาสืบมานะ อาศัยภูเขาป่าไม้ บูชายัญ บูชาน้ำ บูชาทิศ บูชานั่น บูชานี่ พระเจ้านั่น พระเจ้านี่ พุทธเจ้าเพิ่นก็เฮ็ดคือกัน แต่มันก็บ่เบิดทุกข์นะ มันบ่เซาทุกข์นะ เฮ็ดแล้วเฮาก็คือกัน เฮาก็ไปบูชาจอมปลวกแหน่ ไปบูชา เขาเอาปูน เอาหิน เอาทรายมาปั้นเป็นรูปนั่นรูปนี่ กลายเป็นว่าบูชากัน บูชากันมันเซาทุกข์บ่ มันก็บ่เซาทุกข์นะ ไปบนบานศาลกล่าวหม่องหั้นหม่องนี่ มันเซาทุกข์บ่ มันก็บ่เซาทุกข์คือเก่า เฮาบ่ต่างจากเจ้าชายสิทธัตถะเมื่อครั้งก่อนเพิ่นสิตรัสรู้หรอก เฮ็ดแล้วมันบ่เซาทุกข์ พอบ่เซาทุกข์แล้วนะ เฮ็ดจั่งใดบัดนี้ ด้วยความทุกข์นี่แหละ ด้วยความทุกข์นี่แหละ จึงเป็นเหตุให้พระพุทธเจ้าเพิ่น เจ้าชายสิทธัตถะนี่หาทาง หาทางออกบ่ เมื่อตอนนั้น ตอนที่เพิ่นเกิดออกมาแล้ว เป็นหนุ่มขึ้นมา เป็นหนุ่มขึ้นมาแล้ว อยากออกจากปราสาทราชวัง อยากออก อยากไปเห็นไปฮู้ว่าเขาอยู่กันจั่งใด ทางนอกปราสาทราชวังน่ะ เขาอยู่เขาเห็นจั่งใด ก็เลยขอพ่อออก พ่อก็บ่อยากให้ออกแหละ แต่ว่าเฮ็ดจั่งใด มันใจมันอยากออกนะ ก็จนขอแล้วขอเล่า ขอจนพ่อใจอ่อน ก็เลยออกไปจากปราสาทราชวัง ไปเห็นนะ ไปเห็นความทุกข์ ความเศร้าหมอง เห็นคนแก่ เห็นคนแก่เป็นหยังจั่งแก่บาดเทื่อนี่ สักไม้ก่อนเฒ่า ลุกก็โอย นั่งก็โอย งกๆ เงินๆ เฮ็ดจั่งใด เพิ่นบ่เคยเห็นคนเฒ่า เพราะหยังจั่งบ่เห็นคนเฒ่า เพราะในปราสาทราชวังนั้น คันผู้ใดเฒ่าแน่ คัดออก คัดออก บ่ให้มีคนเฒ่า เห็นอยู่บ่ ผู้ที่มีหน้าที่การงาน 50 60 ปี เขาก็ว่ามันพอสมควรนั่นละ เกษียณ เขาว่า สมควรละ ออกซะ นั่นคือมันเฒ่า กันสิเว้าแล้วเจ้าเฒ่าแล้วละ ใกล้สิตายละ เตรียมโตไว้ซะ ว่าซั่น เขาก็เลยให้ออกนะ นั่นคือมันเฒ่า อายุมันหลายขึ้น มันเฒ่า เจ้าชายสิทธัตถะบ่เข้าใจคำว่าเฒ่าคือหยัง ถามฉันนะ ฉันนะนั่นคือไผ ฉันนะว่านั่นคือคนเฒ่านะ คนเฒ่าเป็นหยังจั่งเฒ่า เกิดโดน ฉันนะว่า เอา เกิดโดนซื่อๆ ก็สิเฒ่าซะบ่ อันน่าคิดอยู่เด้ เพราะว่าคนบ่เคยเห็นคนเห็นเฒ่า เพิ่นก็สงสัย สงสัยก็เลย เป็นหยังจั่งเฒ่า เกิดมาซื่อๆ ก็คือเฒ่า เพราะว่าบ่เคยเห็นคนเฒ่า บัดเทื่อนี้ไป ย่างไป ย่างไป ก็ไปเห็นคนนอนจมเลือดจมหนองอยู่ข้างทาง ถามฉันนะว่านั่นไผ ว่าซั่น คือจั่งใดจั่งนอนจม ขี้จ่มเยี่ยวจ่มเลือดจ่มหนองอยู่หั่น ฉันนะว่านั่นคือคนป่วย ว่าซั่น เป็นหยังจั่งป่วย เพราะบ่เคยเห็นคนป่วย อยู่ในปราสาทราชวังบ่ให้มีคนป่วย บ่ให้คนป่วย บ่ให้เห็นคนป่วย คือกันราชการเขาก็บ่เห็นคนแก่เด้ เขาให้ 60 ปีก็ออกซะว่าซั่น มันสิเฒ่ากว่านี้ มันสิไปยาก ก็ให้ออกซะก่อน เกษียณ อันนี้ในปราสาทก็คือ เพิ่นบ่ให้เห็นคนเฒ่า คนแก่ คนเจ็บ คนป่วย บ่ให้เห็น มันห้ามได้บ่ ห้ามได้ คือในปราสาทราชวัง บาดเทื่อนี่ไป ย่างไปเรื่อยๆ ไปเห็นคนสี่คน หามคนหนึ่งอยู่เทิงแคร่ หามไปแล้ว ฮอดท่าน้ำ แม่น้ำคงคา ฮอดแม่น้ำคงคาก็เอาคนนั้นนอนเทิงกองฟืน จุดไฟใส่บัดนั้น ถามฉันนะ แม่นไผน่ะ ว่าซั่น ลาวนอนอยู่เทิงกองฟืนกองไฟ ลาวคือบ่ฮ้อนบ่ ลาวคือบ่แล่นหนี ว่าซั่น ด้วยความบ่ฮู้ เพราะว่าบ่ฮู้บ่เห็น บ่เคยเห็นเขาเผาศพ ก็เลยถามฉันนะว่านั่นไผ นั่นคือคนตาย คนตาย เป็นหยังจั่งตาย ตายเพราะว่าเกิดขึ้นมามันต้องตายเบิดดอกคน สิว่าบ่เพิ่นตั้งแจ้งเว้า ผู้ตั้งใจเขียน อาตมาก็ปีนั้นปีองค์ทีปังกร เจ้าชายทีปังกรมาเนาะ มาหนองป่าพง เพิ่นก็ถาม ถามพื้นๆ นี่แหละ เห็นโครงกระดูกเพิ่นก็ถาม โอ้ แสดงว่า ก็เลยมาคิดใส่กับเจ้าชายสิทธัตถะ โอ้ อันเจ้าชายทีปังกรกับเจ้าชายสิทธัตถะก็บ่ต่างกันตั๊วนี่ เห็นโครงกระดูกอยู่พิพิธภัณฑ์ เพิ่นถาม หลวงพ่อ มีผีไหม บัดซั่น โอ้ย ผู้ข้าจักสิว่าจั่งใดนะ ผีก็จักสิว่าตอบ หรือจักสิตอบแนวใด บ่ฮู้จักสิตอบเด้อ ว่าซั่น หลวงพ่อกลัวผีไหม เพิ่นว่า โอ้ย เว้าถามแนวบ่เคยเฮ็ดเคยเหาะ เพิ่นก็บ่เคย เฮาก็สิบ่เคยคือกันล่ะผี ผีเป็นแบบ บัดก็ไปเห็นขวดโหล เขาดองเด็กน้อยไว้อยู่ในโหล เด็กน้อยเกิดก่อนอายุ หลวงพ่อ ทำไมเขาเอาเด็กมาดองไว้อย่างนี้ เป็นเด็กจริงหรือเด็กปลอม เพิ่นว่า โอ้ย ก็จักสิว่าจั่งใด ถามเพื่อนๆ มาคิดใส่ โอ้ เจ้าชายสิทธัตถะกับเจ้าชายทีปังกรนี่ คือสิบ่ต่างกันติ เพราะว่าเพิ่นบ่ได้มาคลุกคลีในจั่งซั้น เพิ่นก็เลยสงสัย เจ้าชายสิทธัตถะก็เลยนี่สิสงสัยลักษณะอันตั๊ว ก็เลยเป็นเหตุว่าเกิดขึ้นมาแล้วต้องแก่ ต้องเจ็บ ต้องตาย เป็นหยังหม่องบ่แก่ บ่เจ็บ บ่ตาย บ่มีบ่ มันก็เลยครุ่นคิดละบัดนั้น คิดหาทางออก มันทุกข์ละ คือเฮานี่แหละ เดี๋ยวนี้บ่ทันได้เป็นหยังใด การคือว่าไปตรวจหมอพ้อโรคมะเร็ง เพิ่นว่า โอ้ย หาแล้ว หมออยู่หม่องใด ไปล่ะ มันบ่ตายย้อนโรคใด มันไปย้อนไปหาหมอนี่ใด หมอหม่องใดดีไป นี่ หาย้อนบ่อยากตายเนี่ย มันก็เลยโรค มันก็เลยทรุดลง ก็เลยตาย ก็มีอยู่ตั๊ว เป็นโรคนั่นโรคนี้ ตอนบ่เป็นเนาะ จะแม่นกินข้าว กินข้าวลอกซองน่ะ ซดเอา ซดเอา เฮ็ดจั่งใด อย่าสิกินหลาย มันเฒ่าแล้วโรคเบาหวาน โอ้ย มันมักเว้ย ว่าซั่น พอเป็นโรคเบาหวานขึ้นมา ตาตี่ตาลานหาหมอ ว่าซั่น ยาหม่องใดดี ตลาดใดดี เอามาใส่ ว่าซั่น มันเป็นบ่แฮงแล้วจั่งสิมารักษา มันสิบ่ทัน ฉะนั้นแล้วนี่ก็คือกัน เจ้าชายสิทธัตถะสงสัย สงสัยเป็นเหตุ เฮาก็สงสัยคือกัน เพิ่นก็สงสัย แต่ว่าเพิ่นสงสัยนี่เพิ่นมีปัญญาหลายกว่า เฮ็ดจั่งใดบัดนี้ ย่างไปอีก ไปอยู่ เห็นหมู่คณะบุคคลที่เพิ่นนั่งสงบเจียมโตอยู่ใต้ฮ่มไม้ อยู่ใต้เพิงผาแน่ ย่างได้เฮ็ดกันได้เกิดความสงบขึ้นมา เห็นแล้วมันสงบตาสงบใจ เห็นแล้วมันออนซอน โอ้ย หม่องคืออยู่คือเย็นแท้ ถามฉันนะว่า ฉันนะนั่น พวกนั้นเพิ่นเฮ็ดอีหยังล่ะ ว่าซั่น ฉันนะว่านั่นคือพวกนั้นเพิ่นแสวงหาทางออกจากทุกข์แล้วว่า เอา มันมีอยู่บ่ทางออกจากทุกข์ ก็จักสิมีบ่มีแล้ว แต่เขาก็หากัน เพิ่นก็ได้เกิดปัญญาขึ้นมา โอ้ คันบ่มีเขาคงสิบ่หา เป็นเหตุให้ออกบวชได้บัดนี้ ก็เลยออกบวช ไปขอแม่ แม่ก็บ่ให้ ขอพ่อ พ่อก็บ่ให้ สิไปอยู่จั่งใด อยู่ปราสาทราชวังมันดีบ่แฮงแล้ว มันสนุกสุขสบาย เต้ายังบ่จักไปทุกข์ไปยาก แม่ก็บ่อยากให้ออกบวช พ่อก็บ่อยากให้ออกบวช เมียก็บ่อยากให้ออกบวช เฮ็ดจั่งใด ก็เลยเฮ็ดจั่งใด เมียก็อยากไปนำแหล้ว เฮ็ดจั่งใด ตามธรรมดา คันถ้าสมัยก่อน คันเพราะว่าผู้หญิงก็เป็นฮ้างเป็นหม่ายแล้ว โอ้ เขาถือเป็นเรื่องใหญ่เด้ เป็นเรื่องใหญ่ จนมีบางยุคบางสมัยว่า คันถ้าผัวตาย เมียเป็นหม่าย ต้องกระโดดเข้ากองไฟ ฆ่าตัวตายตามผัวไป นั่นคือปานนั้นเด้ ของเมืองอินเดียนะ นางยโสธราก็คือกัน แต่เฮ็ดจั่งใดก็สิเว้ากันอยู่ตั๊วว่าให้ข้อยไปเบิ่งซะก่อนเถาะ ข้อยไปเห็นแล้ว หม่องเพิ่นอยู่กลางดินจริงกลางทราย เจ้าสิไปอยู่จั่งใด ว่าซั่น สิไปทุกข์ไปยากจั่งใด ว่าซั่นเจ้าอยู่นี่ละ อยู่ปราสาทราชวังซะก่อน ให้ข้อยไปหาซะก่อน ข้อยเห็นแล้วข้อยสิเอามาบอกเจ้าดอก ว่าซั่น ก็สิแม่นจั่งซั่นตั๊ว ผัวกับเมียก็สิบ่เว้ากัน นางยโสธราก็เลย เอาไปก็ได้ แต่ว่าไปตอนข้อยนอนหลับ ตอนข้อยบ่เห็นเด้ ว่าซั่น ก็เลยเป็นที่มาของการออกยามกลางคืน สิซั่นตั๊ว บ่แม่นบ่ อาตมาเว้ามันคือๆ ซื่อๆ ได๋ บ่เกิดบ่ทันเจ้าชายสิทธัตถะหรอกนะ ก็สิเป็นจั่งซั่นตั๊ว บ่แม่นบ่ ผัวกับเมียคันบ่เว้ากัน มันเป็นไปบ่ได้ดอกนะ ก็สิเว้ากันแหละ ก็สิหาอุบายนะ เทื่อนี้ออกไป 6 ปีแล้ว เขาพาเฮ็ดจั่งใดก็เฮ็ด นั่นคือเพิ่นทุกข์กว่าเฮาได๋ เขาว่ากินจั่งใดก็กิน เฮ็ดแล้วมันก็ยังบ่เบิดทุกข์คือเก่า หาอาจารย์อาราธดาบส อัฏฐกดาบสไปแล้ว เฮ็ดแล้ว เกิดสมาธิขั้นลึกซึ้ง แต่พอออกจากสมาธิมันก็ทุกข์คือเก่า อาจารย์สององค์ โอ้ แสดงว่าทางนี้มันบ่ทันได้แม่นทางออกจากทุกข์ บ่แม่นหม่องเฮาหา คันบ่แม่นหม่องเฮาหา หม่องใดล่ะบัดนี้ ก็ไปอดข้าวอดน้ำ อดจนเฮ็ดจั่งใด จนซูบจนผอม จนสลบไป พอสลบไปแล้ว ยังกะเว็นขึ้นมา ยามมื้อแลงมา มันถืกน้ำมอก ถืกน้ำเหมย เฮ็ดจั่งใด มันก็ฟื้นโตขึ้นมาว่า ฟื้นโตขึ้นมา ก็เลยเกิดปัญญา เอ้า ที่เฮาอดข้าวอดน้ำนั่น มันยังก็บ่ทันได้แม่นทางออกจากทุกข์อีกคือเก่า เฮ็ดจั่งใดบัดนี้ ก็เลยคิดได้ว่า โอ้ ทุกข์มันอยู่ไส มันบ่ได้อยู่หม่องอดข้าว ว่าซั่น บ่ได้อยู่ที่หม่องทรมาน อัตตกิลมัฏฐานุโยค การทรมานจนเกินไป ร่างกายมันสู้บ่ไหว มันก็บ่เป็นทางออกจากทุกข์อีก การที่ได้ตามใจเจ้าของ มันก็บ่เป็นทางออกจากทุกข์ แสดงว่าทางสองเส้นนี้บ่แม่นทางออกจากทุกข์ ก็เลยมากินนะ บริโภค ขอข้าวกินมื้อๆ ไป กินมื้อเดียว กินแล้วกัน อาหารการกินที่มันเกินนั่นก็ห้ามเก็บ ห้ามเมี้ยนเด้ พระเจ้าพระสงฆ์กินคือนกคือหนูนี่เด้ กินแล้วก็แล้วไป เบิดแล้วก็แล้วไป มื้อใหม่ขอใหม่ ได้ก็ได้กิน บ่ได้ก็บ่ได้กิน กินคือนกหนูปูปีก บ่ให้เก็บ บ่ให้เมี้ยน คันเก็บเมี้ยนก็แสดงว่าอาหารนั้นบ่ควรสิเอามาฉันอีก นั่นคือพระเจ้าพระสงฆ์พระพุทธเจ้าเพิ่นจั่งซั้น บัดเทื่อนี้ทางสองเส้นน่ะก็บ่แม่น ก็เลยมาบริโภค พอบริโภคกายมันพอไปได้ กายมันก็บ่หิวจนเกินไป พอบ่ได้พะวงกับกาย ก็ประคองจิตละบัดนี้ ก็มาเบิ่งอิหยังละบัดนี้ คือจิต แต่ก่อนจิตก็ยังบ่ทันฮู้ติ ก็เลยมาเบิ่ง เฝ้าเบิ่ง เบิ่งคือเบิ่งแนวใด เบิ่งคือเฮาเฮ็ดนี่แหละ เดินจงกรมนั่งสมาธิ ครูบาอาจารย์เพิ่นบอกเฮา เพิ่นพาเฮ็ดพาทำ เดินจงกรมน่ะ เอาความรู้สึกอยู่ เดินเจ้า ก้าวเดิน ก้าวขวาพุท ก้าวซ้ายโธ ก้าวขวาพุท ก้าวซ้ายโธ นั่งสมาธิ นั่งสมาธิจั่งใด ก็ตามดูลมหายใจก็ได้ หายใจเข้าต้นลมอยู่จมูก ตามลงไปถึงหัวใจ ตามลงไปถึงสะดือ ฮู้จักว่าหายใจเข้า หายใจออกต้นลมอยู่สะดือ ตามขึ้นมาถึงหัวใจ ตามมาถึงจมูก ฮู้จักว่าหายใจออก ตามรู้ ตามรู้จิตของตนเองนะ นั่นคือมาเฝ้าเบิ่งจิตมันสิไปไส เฝ้าเบิ่งมันนะ มันสิคิดหยัง เฝ้าเบิ่งมันนะ เพิ่นเฮ็ดจั่งซั้นใด เพิ่นจั่งมาฮู้ จั่งมาเห็นธรรม เป็นปีที่ 6 ปีที่ 6 ทุกข์มันเกิดขึ้นแล้ว ให้เข้าใจในทุกข์ เข้าใจในทุกข์ ทุกข์มันเป็นจั่งใด ความเจ็บปวด ความปวด ความโศกเศร้า พิไรรำพัน ความไม่สบายใจ ความคับแค้นใจ นั่นคือเป็นทุกข์นะ เฮาก็เป็นทุกข์นะ พอเป็นทุกข์แล้วเฮ็ดจั่งใด ให้เข้าใจนำมัน คือกันกับผัวกับเมียนี่แหละ เฮ็ดจั่งใดอยู่นำกันแล้ว มันก็คือมาผิดมาเถียงกันแหละ คันมันอยู่นำกันได้ คันเข้าใจนำกัน มันบ่ได้ผิดได้เถียงกันเด้ เพราะเข้าใจ ผู้อื่นแนมเบิ่งคืออยู่นำกันได้ ว่าซั่น ผู้หนึ่งว่าแม่นผี ผู้หนึ่งก็เป็นหงส์ ว่าซั่น ผีกับหงส์มันคืออยู่นำกันได้ ผู้หนึ่งก็แก้วหน้าม้า ผู้หนึ่งก็เฮ็ดจั่งใด ทั้งรจนากับเงาะป่า เบิ่งแล้วต่างฟ้าต่างแผ่นดิน มันคืออยู่นำกันได้ นั่นอยู่นำกันได้เพราะเข้าใจเด้ บ่ได้อยู่นำกันในหน้าตาเด้ ภรรยาสามีคือกัน เพราะเข้าใจกัน ผัวขี้เมาแท้ๆ แต่ว่าเมียเพิ่นคืออยู่นำกันได้ อยู่เพราะเข้าใจนะ นี่คือเฮาคือกัน คันมันเป็นทุกข์ คันเข้าใจในทุกข์ มันก็อยู่นำทุกข์ได้นะ นี่คือเพิ่นว่าให้เบิ่งจิต เบิ่งใจ เบิ่งอารมณ์เฮา นั่งสมาธิก็เฝ้าเบิ่งอารมณ์ เดินจงกรมก็เฝ้าเบิ่งอารมณ์ อารมณ์มันสิไปทางใดแน่ มันสิไปทางหู เสียงมากระทบหูนะ คันเสียงมากระทบหู ปรุงแต่งได้ พอปรุงแต่งขนาดห้วยไปแล้ว ว่าเทื่อ เทื่อก็ฮ้ายเสียงก็มีคือกันเด้ เพราะเสียงน่ะ เอาจิตไปหาเสียง จิตก็เลยเป็นทุกข์ พอจิตเป็นทุกข์เพราะอะไร เฮ็ดจั่งใด แก้ทุกข์แก้จั่งใด ลางเทื่อเขาเว้ามามันบ่ถูกหูเฮา บ่ถูกหูเฮาก็ห้วย กำปั้นหน่อยใส่ซั้นแหล้ว เทื่อบ่ทันก็แวกไปคือกัน เป็นหยังจะแวก นั่นคือหูเสียง เสียงมันมาถูกหูแล้วมันบ่ถูกใจ พอบ่พอใจในเสียงนั้นก็เลยต่อต้าน ก็เลยนั่นคือเหตุก็เลยเกิดขึ้น ก็เลยเกิดการโต้การเถียงกัน การฆ่าล้างฟันแทงกัน เพราะบ่พอใจในเสียง คันพอใจในเสียง โอ้ย เฮ็ดจั่งใด ไปแล้ว อยู่หม่องใดก็ไป คันมีหมอปี่หมอลำ พอใจในเสียง ไปดีดไปดอง ห้วย ใส่ชุดขาวก็ถิ่มชุดขาวได้คือกันเด้ คันมีหมอลำซิ่งอยู่นี่ หลวงพ่อว่าซั่น มื้อนี้ขอม่วนซะก่อนเด้อ ว่าซั่น ถิ่มศีลแปดเด้ เพราะพอใจในเสียงอะเด้ ก็เลยถิ่มนะ คันถ้าจิตเสียงมากระทบหู เฮาเข้าใจในเสียง พอเข้าใจแล้ว จิตมันบ่ปรุงแต่ง มาเอาเสียงก็ซ่างหัวเถาะ เขาเว้าหยังก็ซ่างหัวมันเถาะ คันเขาบ่คางกระต่าย บ่ปวดคางกระต่ายก็ซ่างเถาะ คันซ่างเถาะเป็น มันก็เลยสำบาย บ่ได้ทุกข์ในเสียง บ่ได้โต้ บ่ได้เถียงกัน นั่นคือจิตมันบ่ปรุงแต่ง เสียงฮู้จักอยู่ แต่ว่าบ่เอาจิตไปตรงนั้น มันก็เลยบ่เป็นทุกข์ในเสียง คันตาได้เห็นรูป โอ้ อีนายนี่จะมันเป็นตาซัง ว่าซั่น เห็นซื่อๆ ก็ยังเป็นตาซังเลย จั่งใดเขาก็เป็นจั่งซั้น ก็ยังไปซังเขานะ นี่คือตาเฮาเห็นรูป เห็นรูปแล้วก็ทำปรุงแต่ง ก็เลยซัง เลยฮัก เลยซัง มันก็เลยเป็นทุกข์ คันตาได้เห็นรูป จิตเฮาบ่ส่งไป มันก็บ่เห็น มันก็บ่เป็นทุกข์ เห็นบ่รูป เห็น แต่ว่าจิตบ่ปรุงแต่ง มันก็เลยบ่เป็นทุกข์นะ นี่เด้ประพฤติปฏิบัติอยู่นี่เด้ บ่ได้อยู่หม่องอื่นใด เพิ่นบ่แม่นว่าให้มานั่งเจิบเพิบเจิบเพิบขาว ว่าแม่นนกเจ้า มันดีบ่ มันก็บ่ได้ดีหม่องหั้นเด้ คันไปโรงครัวแน่ก็ โอ้ย เฮ็ดหยัง ตื่นยามมื้อเช้าขึ้นมา ข้าวโตอาหาร จั่งแม่นสิมากินอิหยังก็แซ่บ บักขามก็แซ่บ บักม่วงก็แซ่บ อันนั้นก็แซ่บ เอาไปมา พู้นกะละมังโจนพู้น เฮ็ดจั่งใด ตอนไปหาโตอาหารแบบมีแต่ความอยากแล่นก่อน เอาแล้วห้อยซอก ข้อยสิเอาไปฝากผู้นั้น ข้อยสิเอาไปฝากผู้นี้ ความอยากมันว่า พอไปนั่งกินเลย กินได้บ่พอสามคำ งวกซ้ายงวกขวา เอา ข้อยเอามาฝากเจ้าเด้อ ว่าซั่น โอ้ย บ่ฮู้จักว่านั่นคือความโลภเจ้าของ รักษาความโลภบ่ได้ ก็เลยปล่อยตามความโลภนะ อันหมู่บ่เอา ข้อยบ่เอาเด้อ ข้อยกินอิ่มแล้ว ว่าซั่น เอาไปไว้ไสเหรอ บ่ทัน เอาไปเสี่ยงไว้ข้างๆ หั้นแหละ เอาไปหมดจ๋อซะละติ สมน้ำหน้าบ่นะ นั่นคือคนบ่ฮู้จักเจ้าของ เบิ่งเจ้าของบ่ออก มันก็เลยเป็นทุกข์ อันนั้นก็ร่างกายเฮากินพอประมาณเนาะ กินบ่เกิน 20 คำดอก คันเฮาคิดส่ำนี่ เอ้า ส่ำนี่ก็พอ ตัวบักขามหน่วยเดียวก็พอแล้ว ตัวก็อิ่มแล้วล่ะ หลวงปู่ชาเพิ่นว่ากินแต่สาม คันฮู้จักว่าอีกสามสี่คำมันสิอิ่ม หยุด กินน้ำตื่มลงไป มันก็สิพอดี นั่นกินมันบ่ได้กินหลายอีหยังเด้ แต่ว่าใจเฮามันปรุงแต่ง มันเห็นอันนั้นก็แซ่บ อันนั้นก็นัว ก็เลยปรุงแต่ง ปรุงแต่งก็เลยเอาหั้นตั่ว โต๊ะแฮ่งยาว แฮ่งเอาบ่แล้วจักเทื่อ แฮ่งยาวๆ คือหม่องวัดใดที่เพิ่นนิยมโต๊ะยาวๆ ผู้เอาไปก่อนน่ะเต็มพูนกะละมัง ผู้เอาทีหลังเลยบ่ได้หยังซ้ำ นั่นเพราะหยัง เพราะว่าผู้เห็นหลายก็อยากได้หลาย ความคุมเจ้าของบ่ได้ บ่เห็นเจ้าของก็เลยเกิดโทษขึ้นมา นี่คือการภาวนาเฮามันบ่สำเร็จผล เพิ่นว่าให้มาสำรวมหู ตา จมูก ลิ้น กาย เนี่ย สำรวมให้เบิ่งมัน เบิ่งจิต เบิ่งใจ เบิ่งอารมณ์เจ้าของ บ่แม่นว่าเพิ่นให้มานั่งเข้าวัดภาวนา นั่งอยู่ศาลาซื่อๆ เด้ นั่งคือนั่งเฝ้าเบิ่งจิต เบิ่งใจ เบิ่งอารมณ์ หายใจเข้าพุท หายใจออกโธ หายใจเข้าตัวลมอยู่จมูก ตามลงไปถึงหัวใจ ตามลงไปถึงสะดือ รู้จักว่าหายใจเข้า หายใจออกตัวลมอยู่สะดือ ตามขึ้นมาถึงหัวใจ ตามมาถึงจมูก รู้จักว่าหายใจออก ฮู้มัน มันสิออกไปไส ฮู้มันติล่ะ สิออกไปทางหู เสียงมากระทบหูออกไปแล้ว ดึงมันเข้ามา ไปเห็นรูป ตาไปเห็นรูป ดึงมันเข้ามา ไปเห็นรูป ดึงมันเข้ามาอยู่จิตอยู่ใจเจ้าของ คันได้กลิ่น โอ้ จะแม่นแซ่บบ่ล่ะ คันได้กลิ่นนั่นกลิ่นนี่ น้ำลายแตกผากๆ พุ้น จิตมันปรุงแต่ง พอได้กิน พอมันได้กินน่ะ เอากิน เอามาแล้วก็กินได้ส่ำนั่นแหละ นั่นคือจิตมันปรุงแต่ง นั่นก็เลยเกิดความอยากนะ ตาได้เห็นรูป จมูกได้ดมกลิ่น ลิ้นได้ลิ้มรส หูได้ฟังเสียง กายถูกต้อง ความอ่อนแข็ง ร้อนอ่อนแข็ง นั่นคือเฮาเฝ้าเบิ่งจิตเบิ่งใจเจ้าของ นั่นคือการภาวนา มันอยู่นี่เด้ บ่แม่นว่าอย่างอื่น นี่คือเจ้าชายเศรษฐาเพิ่นเฮ็ดตัวนี้ เฮ็ดตัวนี้แล้วเพิ่นเฝ้าดู เฝ้าดูจิตเพิ่น โอ้ เพิ่นก็เลยเห็นทุกข์ ให้เข้าใจในทุกข์ พอเข้าใจในทุกข์ก็จักสิอยู่นำทุกข์ได้เนาะ ทุกข์นั่นเฮาหนีมันบ่ได้ดอก คือกันกับเฮาปวดแข้งปวดขานี่แหละ นั่งไปคราวหนึ่งก็คือปวดขาแท้ บัดโอ้ ขาหลุด ขาหลุด เพราะว่าเอาไปมาสู้ทุกขเวทนาบ่ได้ นั่งไปนั่งมา โอ้ย พลิกอะ พลิก ในคราวหนึ่งก็พลิกอีก พลิกไปพลิกมา โอ้ย เฮาบ่ได้ดอก บุญเฮาเบิดแล้วล่ะ เพราะว่าหนีจ่อย นั่นปรุงแต่ง คันถ้าเฮาทนไปจักหน่อย ทนไปจักหน่อย ทน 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 ทนไป บ่โดนดอก แต่ว่าคำว่าทน มันรู้สึกว่ามันทุกข์แฮง มันโดน เอาแล้ว ผู้ไปหาหมดหาหมอ แฮงปรุงแต่ง หมอว่าบ่ให้นั่งพับเพียบเด้อ ว่าซั่น หมอเพิ่นว่า ให้นั่ง อย่าให้นั่งพับเพียบ ให้นั่งเก้าอี้ ให้นั่งจั่งซั้นจั่งซี้ ก็ว่าไป เฮาก็เลยเชื่อหมอ พอเชื่อหมอแล้วนั่งเก้าอี้สิได้จักน้ำ บ่โดนบ่นานก็ลงมานั่งต่ำคือเก่า นั่งต่ำแล้วปวดแข้งปวด ขึ้นไปนั่งเก้าอี้คือเก่า เอาไปเอามาจักนั่งอยู่ใดมันสิสุข มันก็เลยเป็นทุกข์เพราะนั่ง คันเฮาเข้าใจ เอาเป็นหยังก็เป็นกันว่าซั่น คันเป็นกัน เอากันโซ่มันสิตายอีหลี คันนั่งมันปวดแข้งปวดขาก็ตายย้อนภาวนา โอ้ อาจารย์อภัยเพิ่นสิเผาให้ฟรีพร้อม ตายย้อนนั่งภาวนา แฮ่งสิดีตั๊ว ตอนนี้คันเฮาทนไป เฮาทนไป จิตมันปรุงแต่งเด้บัดนี้ ปรุงแต่ง โอ้ มันเป็นนั่นเป็นนี่ เฮ็ดจั่งใด ปรุงแต่งหั้นแหละ ปรุงแต่งก็เลยจิตก็เลยอ่อนไหวไปนำ อ่อนไหวไปก็เลยเอาละพลิกบัดนี้ แต่คันเฮาทนไปจักหน่อย พอทนไป เพราะความทนนี่แหละ มันสิซ่านออกมา มันเหมือนกับหยดน้ำมันใส่น้ำ คันหยดเป็นน้ำมันใส่น้ำเป็นได พอหยดลงปุ๊บมันก็แตกซ่านออกไป อันนี้คือกัน ที่ความเหน็บที่มันเกิดขึ้นในเฮา พอมันเกิดขึ้นในเฮา ทนไป ทนไปสักระยะหนึ่ง มันก็สิซ่าน เหลือแต่ความเย็นได้บัดนี้ เหลือแต่ความเย็น พอเฮาผ่านตัวนั้นไปได้ นั่นบัดเทื่อนี้ เอ้า สู้ไป สู้ไปมันทนแล้ว ผ่านตัวนั้นไปได้ ก็เลยสบายไป บ่ได้ทุกข์นำมัน ตอนมันทุกข์มันก็หาเหตุหาผลมาแล้ว เบิดทุกสิ่งทุกอย่าง จนให้เฮายอมแพ้พุ้น นี่คือนิวรณ์ คืออุปสรรคในการภาวนาเฮา ยิ่งอันนี้ดีตัวเพิ่นบ่ให้เอาโทรศัพท์ขึ้นมา คือมีอยู่บ่ นะ คันมีโทรศัพท์นี่ โอ้ย มันบ่พอสงบหรอก เดี๋ยวก็ยิ่งๆ ยิ่งๆ ขึ้นมาเอาแล้ว คันบ่รับก็อีกแล้ว ผู้ใดน้อโทรมา เขาสิมีเรื่องมีราว ผู้นั้นเป็นนั่นเป็น ปรุงแต่งแล้วบัดนั้น พอปรุงแต่งจนได้รับโทรศัพท์ ฮัลโหล เพราะว่า เป็นจั่งใด กินข้าวแล้วบ่ เอ้า แค่นี้ก็ถามมา ผู้หนึ่งน่ะเป็นทุกข์พอสิตายนี่ ทุกข์ย้อนมัน คันถ้าเอาไว้ไกลๆ นะ เอาเป็นหยังก็เป็นกันนี่ล่ะ เขามาอยู่ส่ำนี่ หลวงปู่พุทธว่าหัดตายซะ ตายก่อนตาย ตายอยู่นี่จักมื้อ เพิ่นว่า อีกบ่กี่มื้อก็ได้เกิดใหม่ดอก ได้เกิดอยู่บ้าน ตายจากบ้านจากเรือน ตายจากลูกจากหลานเบิ่ง มันสิเป็นจั่งใด หัดตายก่อนตาย เฮาสิออกจากบ้านเขาได้บ่ ลูกหลานเขาอยู่บ้านอยู่ซองน่ะ เขาสิปรับปรุงแก้ไขเตรียมตัวได้บ่ นะ คันเฮาตัดเขาได้ เขาก็สิเข้มแข็งเด้ เข้มแข็งบ่หยัง คันบ่มีแม่สักคนอยู่บ้าน เขาสิจัดแจงชีวิตเขา เขาสิเฮ็ดจั่งใด คันถ้าบ่มีแม่อีหลีนั่น เขาก็สิอยู่ได้ของเขา นั่นความเข้มแข็งก็สิเกิดขึ้นในโตเขาได้ เฮาก็สิเข้มแข็งคือกัน คันถ้าบ่มีลูกมีเต้ามาเขียนออก บ่มีลูกมีเต้า พอได้คิดฮอดคิดเห็น เฮาอยู่จั่งซี้ เฮาอยู่ได้บ่ ความโหยหา ความกินนั่นกินนี่ เฮาคิดได้บ่ เฮาสิเข้มแข็ง สิบ่ได้คิดนำเขา เขาก็สิเข้มแข็ง เพราะนั่นคือเขาจัดการชีวิตเขาได้ ก็เลยเป็นประโยชน์ทั้งสองฝ่ายเด้ คันถ้าเฮาบ่ออกมาจั่งซี้ โอ้ย บ่มีผู้ใดเฝ้าเฮือน เขาว่า อันนั้นอันนี้ลูกก็บ่อยู่ เพิ่นน่ะหาเหตุหาผลมาดอก บ่ได้ไปไสมาไส ก็ลองคิดเบิ่ง ลองเจ็บหัวปวดท้องเดี๋ยวนี้เบิ่งว่า เขาสิให้อยู่บ่ หรือเบิดลมเขาให้อยู่พอเดือนอยู่บ่ เบิดหมานก็ 3 มื้อเท่านั้นแหละ ตายเป็นผีหนีเป็นเพิ่นเด้อ ว่าซั่น เท่านั้นเด้ ตอนเป็นมีลมหายใจอยู่ เขาก็ว่าเป็นพ่อเป็นแม่เขาเด้ คันเบิดลมมาเด้อ โอ้ย บ่เป็นตาตายคือหยังนี่ตั๊ว เบิ่งเขาเฮ็ดกับพ่อกับแม่เขา ตายเป็นผีหนีเป็นเพิ่นเด้อ อย่ามาหยาบมากายเด้อ เพราะว่า แมวไปเตะแก้ว ไปเตะถ้วยอยู่ขี้ไฟ ก็ป่องงองแปงแงง โอ้ย อีแม่มาแล้ว เพราะว่า นะ ย้าน บัดนี้นอน แล่นไปนอนอยู่นำกัน ทั้งๆ ที่แม่ก็ยังนอนอยู่หั่น อันแมวไปเตะถ้วยเตะจานซื่อๆ ก็แปลว่าเป็นแม่เด้เนี่ย ตายเป็นผีหนีเป็นเพิ่นเด้อ อย่ามากวกมากลัวเด้อ ว่าซั่น อีหยังก็เฮ็ดให้นำเศษบุญหาพุ้น พุ้นใดเขาว่า เขาบ่ได้ว่าแม่เขาได้ คันเบิดลมมา เขาว่าเป็นผีหลอกพุ้น แม่นเป็นตาตายอยู่ พวกพระเจ้าว่า แต่ว่าตอนนี้ก็คิดพิจารณาเบิ่งว่านี่คือโอกาสเขามี ตายก่อนตาย หัดตายก่อนตายเบิ่ง เพื่อมันสิเข้มแข็งทั้งสองฝ่าย บัดเทื่อนี้เฮามาหาศีลหาธรรม หาความสงบใส่เจ้าของ เตรียมโตเตรียมใจไว้พร้อม คันถ้ามันสิตายมาอีหลีน่ะ เฮายังห่วงหาอาวรณ์เขาบ่ ยังคิดนำลูกนำหลานอยู่บ่ ก็มีอยู่ตั๊ว มีอยู่ มื้อนั้นมื้อนี้ โอ้ พ่อใหญ่เพิ่นซาวไปแล้วเด้ ซาวไปแล้วหั่น บ่ตายจักเทื่อ บัดเทื่อนี้ลูกมา ลูกสาวหล่ามา คันได้ยินว่าลูกสาวหล่าเพิ่นมาฮอดแล้วล่ะ ทั้งนี้เบิดลมแล้ว ก็สิ โอ้ย เพิ่นถ่าลูกสาวเพิ่นเนาะ ว่าซั่น นั่น เพิ่นก็ว่าห่วงลูกสาวหล่า ลูกสาวหล่าอยู่กรุงเทพฯ ลาวก็บ่ตาย ลาวบ่เบิดลมใด คันพอได้ยินข่าวว่าลูกสาวหล่ามาแล้ว ลงรถแล้ว มาแล้ว ว่าซั่น ทั้งนี้เบิดลมไปแล้ว นั่น เป็นหยัง นี่คือความห่วง ความอาลัย แล้วบัดเทื่อนี้ตายไปแล้วนี่ เขาสิเฮ็ดหยังกับเฮา โอ้ย เขาบ่ได้ว่าเฮาดีสักเม็ดใด เขามีตั้งแต่สิฟ้าวไปเฝ้าไวๆ ดีบ่ดีทรัพย์สมบัติมีไว้นี่ โอ้ย เอามาหลายแน่ ก็ลูกหลานยองกันได้บัดเทื่อนี้ ผิดกันมาเรื่องเพิ่งเพื่อนแล้ว ข้อยได้น้อยเจ้าได้หลายบัดเทื่อนี้ ก็คิดเบิ่งว่านั่นคือคุ้มค่าบ่ มันเหมาะสมบ่ในการที่เฮาหามาให้เขา เหมาะสมบ่ในการห่วงเขาน่ะ นี่คือเฮาก็คิดพิจารณาเบิ่งว่านี่เฮาสิเอาหยังหรอก ชีวิตของเฮานี่ สิเอาเฮือนไปนำเอาไปได้บ่ เอาลูกเอาหลานไปนำเอาไปได้บ่ มันก็บ่ได้สักอย่าง เป็นหยังจั่งห่วงเขา เป็นหยังจั่งอาลัยอาวรณ์เขา ก็ในบอกว่านั่น คือเฮาให้เขาเกิด แต่เฮาบ่มีเป็นสิทธิ์ บ่มีสิทธิ์เป็นเจ้าของเขาใด ก็ลองคิดเบิ่งติ มีสิทธิ์เป็นเจ้าของเขาอยู่บ่ สอนเขามีแต่ดิบแต่ดีตั๊ว คันถ้าเว้านั่นเว้านี่เขาบ่ฟัง โอ้ย นั่งเครียดไปไห้อยู่ขี้ไฟพุ้นตั๊ว เป็นหยังแม่อุตส่าห์พาเลี้ยงมาพาใหญ่ เป็นหยังจั่งมาล่วงมาเกินแม่ เป็นหยังจั่งมากัดมาขวางแม่ นั่น สมน้ำหน้าบ่ มันเป็นของเจ้าของบ่ล่ะบัดนี้ ลูกมันเป็นของเจ้าของบ่ มันบ่เป็นของเจ้าของ เป็นหม่องเกิดเขาซื่อๆ เฮาเป็นทางให้เขาเกิด เฮาก็เลยถือสิทธิ์ว่านั่นเขาเป็นเจ้าของ เฮาเป็นเจ้าของเขามีอยู่บ่ ก็ลองคิดพิจารณาเบิ่งติล่ะ บ่แม่นแม่นบ่ มันเฮาเป็นเจ้าของลูกบ่ มันบ่แม่น สิ่งที่เฮาหามามันบ่แม่นเจ้าของ บ่แม่นเจ้าของจักเม็ด มีแต่ของพอได้ใช้ได้สอยไปซื่อๆ เฮาล่ะไปถือสิทธิ์ว่าเฮาเป็นเจ้าของลูก เป็นเจ้าของหลาน ทั้งๆ เป็นนี่คือเขาน่ะอาศัยเฮาแดนเกิดซื่อๆ เกิดแล้วก็ยังไปห่วงหาอาวรณ์ เว้าดีๆ แหละ สู้ควายน้อยก็ยังบ่ได้ส่ำใด เฮ็ดจั่งใดควาย โทษเถาะ ควายมันได้เลี้ยงหลานอยู่บ่แม่ใหญ่ ก็เบิ่งหมูหมากาไก่มันได้เลี้ยงหลานจักเทื่ออยู่ อันได้เลี้ยงเกิดขึ้นมามันได้เลี้ยงแค่บ่กี่เดือนเท่านั้นตั๊ว เลี้ยงแล้วต่อไปหากินเองเด้อว่าซั่น อันคนเฮานี่เฮ็ดจั่งใด เลี้ยงน้อยเฒ่าใหญ่ 20-30 ปีก็ยังเลี้ยงบ่แล้วจักเทื่อ ย้อนว่าฮักเขานี่แหละ ก็เลยบ่ให้เขาใหญ่จักเทื่อ มีแต่ห่วงเขา อาลัยเขา ย้านแต่เขาอันนั้นอันนี้ ย้านแต่เขาบ่พออยู่พอกิน เฮาล่ะว่าเป็นเฮาเป็นเจ้าของเขา เฮาคิดเบิ่งว่าแม่นบ่ เฮาเป็นอาศัย เขาอาศัยเฮาเป็นแดนเกิดซื่อๆ แต่เฮาบ่มีสิทธิ์เป็นเจ้าของเขา นะ พอเลี้ยงเขามาก็เลยติดเขา ก็เลยห่วงเขา คิดว่าเฮาเป็นเจ้าของ คันมีเฮือนก็ว่าเฮาเป็นเจ้าของเฮือน มีอยู่บ่ผู้เกิดใหม่ก่อน พอเกิดสร้างเฮือนแล้ว มีผู้เอาเฮือนไปนำจักหลังอยู่บ่ บ่มี มีตั้งแต่สร้างแล้วตายนั่นก็หนีไป บ่มีผู้ใดเอาไปนำแต่เกิด เป็นห่วงแค่ใดล่ะ บอกว่ามาปฏิบัติธรรมวัดป่าโนดดงจิตนอนจิตแหน่เด้อ ว่า โอ้ บ่ได้ดอก บ่มีผู้ใดอยู่เฝ้าเฮือน ว่าซั่น ลองเบิดลมเบิ่งแหน่ล่ะ ก็สิให้เฝ้าบ่ ท่าน มีแต่เขาสิเอาไปจี่ไว้ๆ เรื่องอีหยังก็ว่าเฮ็ดปลาแดกก็บ่ได้ในคนเฮานี่ มีแต่เขาสิเอาไปถิ่มไว้ๆ นะ นั่นมันเหมาะสมบ่ในการที่เฮาห่วงหาอาวรณ์ ก็คิดเบิ่ง นี่คือกายเฮา เฮานั่งอยู่นี่ นั่งเพื่อนั่งหยัง นั่งเพื่อถ้าฮอดมื้อตายพุ้นเด้ อาตมาก็เว้าซ้ำฮอดมื้อตายพุ้นเด้ บ่ได้อยู่เรือนนี่หรอก จะว่านี่คือเฮาเฮ็ดจั่งใดเนี่ย ตายอย่างมีความอานันต์ ตายอย่างบ่มีความกังวล ตายอย่างมีสง่าราศี นะ นี่คือยุคเฮาใด ยุคเฮาเกิดทันพระพุทธเจ้า นะ พอเกิดทันแล้วก็ยังมีครูบาอาจารย์เพิ่นถ่ายทอดมา รักษามาจนฮอดพวกหมู่เฮาเนี่ย เอามาเว้ามาสอนมาแนะนำเฮา อย่างพระเจ้าพระสงฆ์นี่แหละ นะ เพิ่นก็บอกก็สอนกันมาเป็นทอดๆ จนฮอดยุคพวกหมู่เฮานี่ เทื่อนี้พระเจ้าพระสงฆ์บวชเข้ามาแล้วก็สิว่าออกเอกออกโทบ่ทันได้เด้ ต้องอยู่นำครูบาอาจารย์ซะก่อนอย่างน้อยๆ ต้องถือนิสัยให้ครูบาอาจารย์เพิ่นได้แนะนำ ได้บอกได้สอน อย่างน้อยๆ ก็คือ 5 ปี 5 พรรษาซะก่อน อยู่นำครูบาอาจารย์ คันบ่อยู่บ่ถึงน่ะ ไปไสมาไสบ่ได้ คันบ่มีครูบาอาจารย์ ไปอยู่ไสก็ต้องไปขอนิสัยครูบาอาจารย์ นั่น เพิ่นบอกว่าคันบ่ขอมันเป็นจั่งใด คันบ่มีครูบาอาจารย์ เจ้าก็เฮ็ดผิดเฮ็ดถูกไป มันก็เป็นกรรมเป็นเวรเจ้า เพราะมันเป็นเกิดกรรมขึ้นมา เกิดความเสื่อมเสียเสียหายนั่น ไผล่ะสิเกิด เจ้าสิได้ประโยชน์อีหยัง ศีลเจ้าเป็นจั่งใด ปาราชิก สังฆาทิเสส อนิยต ปาจิตตีย์ อันนี้ฮู้จักเรื่องฮู้จักราวบ่ พอบวชเข้ามาพุ้นอยากเป็นเจ้าคน อยากเป็นเจ้าอาวาส อีหยังก็บ่ทันได้ฮู้ อยู่นำครูบาอาจารย์ก็บ่พออีหยังดอก มีแต่อยากไปก็อยากไป ไปแล้วก็ไปเฮ็ดในสิ่งที่บ่ควรเฮ็ด สิ่งบ่ได้อยู่ในทำนองคองธรรม เฮ็ดตามใจเจ้าของบางทีล่ะ เฮ็ดตามใจเจ้าของก็เกิดโทษขึ้นมาตั๊วล่ะ เห็นบ่ เห็นบ่เลยเป็นข่าวเป็นคราวนี่ คันพระเฮ็ดตามเรื่องพระ เฮ็ดตามหน้าที่ของธรรมวินัย ไผสิมาโทษ ก็พระบ่ได้เฮ็ดตามเรื่องของพระ มันจั่งเกิดโทษ เอิ้นว่าธรรมวินัยเปรียบเหมือนกับมหาสมุทร น้ำในมหาสมุทรมันใส น้ำทะเลน่ะใสสะอาด แต่ว่าบัดเทื่อนี้อิหยังที่เป็นสิ่งแปลกปลอมเข้าไป มันซัดเข้าฝั่งเบิดเด้ เป็นของโสโครก เป็นของปฏิกูล ของบ่ดีบ่งาม มันซัดขึ้นฝั่งเบิด เหลือแต่ความใสสะอาดของน้ำของเก่า ธรรมวินัยคือกัน คันเฮ็ดถูกเฮ็ดต้องตามธรรมวินัยนี่ ก็อยู่อย่างสง่าราศี อยู่อย่างความสงบเกิดขึ้น เป็นคนมีคุณธรรม มีศีล มีธรรมประจำจิตประจำใจ แต่คันถ้าพระสงฆ์องค์สามเณรใดบ่เฮ็ดตามคันลองคองธรรม มันสิซัดออก ธรรมวินัยนั่นแหละ สิซัดออกเข้าฝั่ง สิบ่เหลือในคาบของนักบวช บ่เหลือคาบของสงฆ์ต่อไป เพราะหยัง เพราะนั่นบ่เฮ็ดตามหน้าที่ของพระเจ้าพระสงฆ์ ที่มีเรื่องมีข่าวเห็นอยู่ตั๊ว ปีหว่างหั้นเฮ็ดจั่งใด ต้นปีมาปลายปีมา ผู้นั้นก็สึก มีตั้งแต่พระใหญ่ๆ ตั๊วสึก สึกย้อนหยัง ย้อนบ่ได้เฮ็ดตามธรรมตามวินัยเด้ คันเฮ็ดเป็นของฆราวาสเขาก็บ่ได้ว่ากัน นี่บ่ได้เฮ็ดตามหน้าที่ คันฆราวาสเขามีลูกมีเมีย ไผก็สิว่า เขาก็มีกันอยู่ล่ะ พระเจ้าพระสงฆ์มันมีอยู่บ่ พระเจ้าพระสงฆ์สิไปเฮ็ดหน้าที่ของฆราวาสมันแม่นบ่ มันก็บ่แม่น สังคมเขาก็รับบ่ได้ นั่นคือธรรมชาติก็เลยซัดออกไป ก็เลยอยู่ในหมู่สงฆ์บ่ได้นะ อันนั้นนี่คือครูบาอาจารย์ แต่กี้แต่ก่อนอย่างหลวงปู่ชา หลวงปู่ชาเพิ่นเคี่ยวเพิ่นเข็ญลูกศิษย์ลูกหาเพิ่นได้ นะ อาตมาก็ได้ยินครูบาอาจารย์เพิ่นเว้า อาตมานี่ถือว่าสิเป็นรุ่นสุดท้าย ที่เห็นพ้อ ที่ทันหลวงปู่ชา หลวงปู่ชาเพิ่นเสียปี 35 เนาะ อาตมาบวชปี 34 ออกพรรษามาหลวงปู่ชาก็เสีย เป็นปีสุดท้ายของหลวงปู่เพิ่นนะ หลวงปู่ชานี่ แค่พระเจ้าพระสงฆ์เอากระโถนใส่ฝาบาตรไปล้างมัน หลวงปู่ชาเทศน์ตั้งแต่ฉันแล้วฮอดบ่าย 3 เกิดเบิ่งตินั่นคือเพิ่นดูแลลูกศิษย์เพิ่นหาส่ำใด การเทศน์นั่นเทศน์นี่ กันไปคุยไปเว้ากันแหน่ ไปล้างบาตรล้างพรมแหน่ เฮ็ดบ่ถืกคันนองคองธรรมข้อวัตรปฏิบัติ หลวงปู่ชาเทศน์เอาว่าซั่น ย้อนหยัง ย้อนอยากให้ลูกศิษย์ลูกหาได้ดี บ่อยากให้มันด่างมันพร้อย คันเอามาแล้วบ่ตั้งอกตั้งใจให้แล้วสึกออกไปซะ มันเสียเวลา เพิ่นก็ว่าจั่งซั้นได๋ อย่าสิมาเฮ็ดให้เจ้าของเสียเวลา ไปหาอยู่หากินในหน้าที่ของฆราวาสดีกว่า ดีกว่าสิมาอยู่ในพระในสงฆ์ให้มันเฮ็ดเจ้าของนี่เสียเวลาซื่อๆ หาอยู่หากิน สิมาแอบมาอ้างในหมู่สงฆ์โดยบ่ทำหน้าที่ตามคันลองคองธรรมข้อวัตรปฏิบัติ บ่เฮ็ดเอา สิมาบวชนี่มันเกิดประโยชน์อันใด เฮ็ดให้เจ้าของเศร้าหมอง ผู้เกิดใหม่ใหญ่ล้นพอมาบวชแล้ว เขาก็สิเอาเป็นตา เอาตัวอย่าง เอาตัวอย่างที่บ่ดี หมู่ครูบาอาจารย์พาทำวัตรเช้า ทำวัตรแลง ท่องบนต์สาธยายมนต์ นั่งเดินจงกรม นั่งสมาธิ นั่นคือข้อวัตรปฏิบัติให้เฮ็ดเอา แต่พอเข้ามาแล้วบ่เฮ็ด พอบ่เฮ็ดแล้วผู้บวชมาทีหลังก็เลยเป็นตัวอย่าง เป็นตัวอย่าง บัดเดี๋ยวนี้ต่อมาก็เป็นตัวอย่างอีก เอาไปเอามาข้อวัตรปฏิบัติก็เลยสูญหายไปนะ พระศาสนาสิอยู่ไสบัดนี้ พระเจ้าพระสงฆ์สิอาศัยหยังเป็นเครื่องยึดเหนี่ยว มันบ่มีเครื่องยึดเหนี่ยวเด้ สิเอาแต่รูปพระพุทธรูป เอาแต่ชื่อแต่เสียงของครูบาอาจารย์มาเป็นที่เพิ่ง มันเพิ่งบ่ได้ เพิ่งได้คือข้อวัตรปฏิบัติธรรมวินัยเท่านั้นเด้ เฮามานั่งอยู่นี่ก็นั่งย้อนหยัง ย้อนนี่เดินตามคันลองคองธรรมเพิ่น วันนี้เข้าข้อวัตรประพฤติปฏิบัติที่ครูบาอาจารย์เพิ่นบอก ศีลแปดเด้อ ให้กินข้าวมื้อละคาบเด้อ ว่าซั่น ให้อยู่กินน่ะ ศีลแปดมีหยังแหน่ ปาณาติปาต ให้เว้นจากการเบียดเบียน ให้เว้นจากการเอารัดเอาเปรียบกัน ให้มีความเมตตาเอื้อเฟื้อเผื่อแผ่ต่อกัน อย่าล่วงอย่าเกินกัน ให้สำรวมคำบอกคำจา อาตมาย่างมาเพิ่นเขียนสัญลักษณ์ปาก อ้าปากแล้วก็เขียนกากบาทไว้ คือสิแม่นห้ามเว้าบ่จัก น่ะ นั่นเพิ่นไม่นี่คันนองคองธรรมว่า คันเว้ามามันบ่มีสติ ครูบาอาจารย์เพิ่นว่า นั่นคืออย่าสิเว้า น่ะ ครูบาอาจารย์เพิ่นมีข้อวัตรปฏิบัติให้ประพฤติปฏิบัติ สำรวมคำบอกคำจาเด้อ ว่าซั่น การกินการอยู่ก็พอประมาณ อย่าวางการหอกนำทำแพงตกแต่ง ดอกไม้เครื่องย้อมเครื่องอ้อมเครื่องทา อย่าไปเฮ็ดมัน การนอนการนั่งในที่นั่งอันนอนอันใหญ่ ข้างในยัดด้วยนุ่นและสำลี อย่าสิไปนอน อย่าสิไปเฮ็ดมัน เฮามาอยู่ตามคันลองคองธรรม ถือศีลอุโบสถศีลแปด นะ นี่คือเฮาจักได้เข้าอกเข้าใจ เป็นผู้อยู่ง่าย อยู่ง่ายกินง่าย นั่นคือข้อวัตรปฏิบัติที่เฮาควรจะทำได้ ในส่วนที่เฮามาอยู่ในชั่วครั้งชั่วคราว หน้าที่ของพระเจ้าพระสงฆ์เฮ็ดจั่งใด สามเณรก็ศีล 10 ข้อประพฤติปฏิบัติอย่างน้อยๆ ที่มาในปาฏิโมกข์ในของพระเจ้าพระสงฆ์ 227 ข้อ นี่คือมาในปาฏิโมกข์ ที่มานอกเหนือปาฏิโมกข์อีกก็มี ในอภิสมาจารนอกนั้นก็มีหลายกว่านั้นอยู่นะ คือเขามาเฮ็ดแล้ว เฮ็ดตามคันลองคองธรรม เพื่อหยัง เพิ่นป้องกันความเสื่อมสิเกิดขึ้นกับบุคคล พระเจ้าพระสงฆ์ท่านมาบวช ออกจากบ้านจากเรือนมาบวช บวชแล้วก็คือต้องการว่าให้ความสว่างไสว ให้ความสงบร่มเย็นเกิดขึ้น เพิ่นน่ะคือขัดเกลามาแล้ว ขัดเกลาสิ่งใดสิเศร้าหมอง เพิ่นตัดออกไปเบิดแล้ว เหลือตั้งแต่สิ่งที่นำมาซึ่งความเจริญงอกงามในเจ้าเอง คันพระเจ้าพระสงฆ์เฮ็ดตามคันลองคองธรรม ความเจริญย่อมเกิดขึ้น ความเศร้าหมองสิบ่มีนะ เพราะหยังนี่คือพระพุทธเจ้าเพิ่นบอกไว้ ตรัสรู้ไว้แล้วว่านี่คือสิ่งต่างๆ ที่ความเศร้าหมองต่างๆ ตถาคตเฉือนออกหมดสิ้นแล้ว เหลือแต่ธรรมอันบริสุทธิ์เท่านี้ เฮาบ่ต้องไปคิดไปหาใหม่ เฮ็ดตามคันลองคองธรรมข้อวัตรปฏิบัติเพิ่นนั่นแหละ นี่คือเป็นความโชคดีของเฮาได๋ โชคดีที่เกิดมาทันถูกยุคของพระพุทธศาสนาก็ยังอยู่ พระธรรมคำสอนเพิ่นก็ยังอยู่ เพราะหยังล่ะ เฮาก็เดินตามรอยทางของเพิ่น พอเดินตามรอยทางของเพิ่น ผลย่อมเกิดขึ้นนะ สิ่งที่เฮาต้องการก็คือเกิดประโยชน์ ประโยชน์ตนและประโยชน์ผู้อื่นให้ถึงพร้อมด้วยความไม่ประมาท นี่คือหน้าที่ของเฮา ภพชาติอันเป็นมนุษย์เป็นภพชาติที่สมบูรณ์บริบูรณ์ โดยเฉพาะนี่แหละหน้าที่เฮา เฮาฝึกหัดจิตใจของเจ้าเอง แต่ละมื้อแต่ละมื้อนี่เฝ้าดู เฝ้าดูจิตของเจ้าของ อีกบ่ดนบ่นานเด้ บ่ดนบ่นานเด้ เดี๋ยวนี้มันมีแข้งมีขา ก็ขาก็เจ็บ ขาก็ปวดไปแล้ว มีตาก็ฝ้าก็ฟาง มีผมมันเฮ็ดจั่งใด ผมมันก็ขาวก็โพลนมาละเด้ มีเนื้อมีหนังมันก็เริ่มเหี่ยวเริ่มย่นไปแล้ว นั่นเป็นสัญญาณบอกแล้วว่านั่นคือใกล้ถึงความตายมาไวๆ แล้วเด้ อีกบ่ดนบ่นานเด้ ปีหน้าจักสิพ้อกันหรือบ่พ้อดอก อาตมาบ่ตาย แม่ออกก็ตายคือกันนั่นแหละ บ่ผู้ใดก็ผู้หนึ่งกันน่ะ คือสิบ่มาเห็นกันเบิดทุกคนดอกปีหน้านี่นะ นั่นคือเฮาสิเตรียมโตจั่งใดนะ เตรียมความพร้อมไว้ เฝ้าดู เฝ้าดูจิตของเจ้าของ อิหยังที่มันเศร้าหมองก็ตัดมันออก ละมันออก สิ่งที่บ่เป็นศีลเป็นธรรม สิ่งที่เกิดความเศร้าหมองตัดมันออก เฝ้าดู เฝ้าดูจิตของเจ้าของ ตื่นยามมื้อเช้าขึ้นมาตั้งใจ ตื่นยามมื้อเช้าตั้งใจ มื้อนี้ข้าพเจ้าสิรักษากายวาจาจิต มื้อนี้สิบ่เบียดเบียนไผ ข้อสอง สิบ่เอารัดเอาเปรียบไผ บ่โกงบ่กินไผ ข้อสาม สิบ่ล่วงเกิน บ่ล่วงบ่เกินผู้อื่น ให้ความสำคัญผู้อื่น ข้อสี่ สิบ่ตั๋วบ่ต้ม บ่ป้อยบ่ด่า บ่หาบ่หง ข้อห้า บ่ดื่มกินเครื่องดองของเมา และอบายมุขต่างๆ ซื้อหวยซื้อเบอร์สิเซา นี่ คันเฮาเซาเนี่ย แต่ละมื้อตื่นยามมื้อเช้าขึ้นมาตั้งใจ บ่เฮ็ดหน้าที่นี่ เฮ็ดให้มันอยู่ในคันลองคองธรรมห้าข้อนี่ ยามกลางเว็นก็เฝ้าดู เฝ้าดูจิตของเจ้าของ ยามมื้อแลงมาก็สำรวจติล่ะ จากเฮาตื่นขึ้นมานี่ เฮาไปอิหยังแหน่ เฮาเว้าอิหยังแหน่ เฮาเบียดเบียนผู้อื่นบ่น้อ เฮาฆ่าสัตว์ตัดชีวิตบ่น้อ เฮาไปล่วงเกินผู้อื่นบ่น้อ เฮาไปขี้ตักมักได้ ไปตั๋วไปต้มเขาบ่น้อ นี่ คำเว้าคำจา เฮาเว้าจั่งฮ้าย เฮาเว้าด่าเว้าป้อยผู้อื่นบ่น้อ เครื่องดองของเมา อบายมุข เล่นหวยเล่นเบอร์ เฮาเซาบ่น้อ นี่ ยามมื้อแลงมาทบทวน ตื่นยามมื้อเช้าตั้งใจ ยามกลางเว็นสำรวจเจ้าของ ยามมื้อแลงทบทวน นี่คันเฮามีสติอยู่ทุกมื้อทุกมื้อเนี่ย นี่คือมันสิเกิดประโยชน์เกิดขึ้น ความสว่างไสวเกิดขึ้น เพราะหยัง ทุกข์ที่มันจะเกิดขึ้น เฮาบ่ได้เฮ็ด ความวุ่นวาย ความเศร้าหมอง เฮาบ่ได้เฮ็ด พอได้เฮ็ด มันก็สิเกิดความสงบเกิดขึ้น เฮาบ่ฆ่าเนื้อเบือปลา เฮาบ่เบียดเบียนผู้ใด บ่เอารัดเอาเปรียบไผ บ่โกงบ่กินไผ เฮาสิให้เกียรติให้ความสำคัญผู้อื่น ข้อสี่ เฮาบ่ตั๋วบ่ต้ม บ่ป้อยบ่ด่า บ่หาบ่หงไผ ข้อห้า เฮาบ่ดื่มกินเครื่องดองของเมา อบายมุขต่างๆ เฮาเซา เล่นหวยเล่นเบอร์หั้นละเซานะ คันเซาแล้วนะ นั่นคือความสงบมันเกิดขึ้นเด้ เมื่อละสิ่งที่สำคัญมื้อนั้น มื้อใด มื้อล้มหมอนนอนเตียงพยาบาลพุ้นล่ะ เนี่ย พอล้มเตียงเนาะ บ่ หมอนนอนเตียงพยาบาลน่ะ สิ่งที่เฮาเฮ็ดไว้ เฮาบ่เคยเบียดเบียนไผ เฮาบ่เคยเอารัดเอาเปรียบไผ เฮาบ่โกงบ่กิน ให้ความสำคัญผู้อื่น เฮาคิดมา สิ่งที่เฮาเฮ็ด เฮาใส่บาตรหยาดน้ำ มีความเมตตา มีความเอื้อเฟื้อเผื่อแผ่ มีน้ำจิตน้ำใจต่อผู้อื่น โอ้ย น่ะ สิ่งที่ตามมา เมื่อตอนล้มหมอนนอนเตียงพยาบาล เห็นพี่เห็นน้อง เห็นผู้นั้นผู้นี้ไปเยี่ยม จิตใจเฮามันอิ่ม มันผ่องใสเด้ ผ่องใสเพราะหยัง เพราะเฮาบ่ได้สร้างบาปสร้างกรรมใส่เจ้าของ จิตมันอิ่ม มันเอิบ คิดเห็นมามื้อนี้ เฮามาประพฤติปฏิบัติอยู่วัดป่าโนนจิกหนองจิกนี่แหละ พอคิดเห็นพี่ป้าน้าอา แม่ป้าพ่อลุงก็มา โอ้ เห็นเจ้าเพื่อเจ้าเพื่อเดินจงกรม โอ้ เห็นผู้เห็นคณะ จิตใจได้อิ่มในจิตในใจเจ้าของนะ นั่นคิดขึ้นมา มันคิดเห็นบาปบ่เห็น เป็นหยัง เพราะว่าบ่ได้เฮ็ด เฮ็ดแล้วอดีตที่ผ่านมาก็ถือว่าเฮาก็กลบมันไว้ด้วยความงามความดี เฮาคิดมาเห็นตั้งแต่ศีลแต่ธรรมที่เฮาเฮ็ด เฮาประพฤติปฏิบัติไปตั้งแต่มื้อนี้เป็นจนไป จนฮอดมื้อเฮาสิเบิดลมพุ้นน่ะ นะ สิ่งที่เฮาเห็นมันสิเป็นมโนเฮ็ดจิตเฮานี่ จิตเกิดความสว่างไสว เพราะการกระทำเจ้าของ ความเศร้าหมองเฮาบ่ได้เกิดขึ้น จิตมันสิเกิดความสงบนะ บาดเทื่อนี้สิ่งที่สำคัญเพิ่นว่าให้เฝ้าดู เฝ้าดูจิตเฮา หายใจเข้าก็ฮู้ หายใจออกก็ฮู้ หายใจเข้าพุท หายใจออกโธ หายใจเข้าพุท หายใจโธ จิตมันบ่เศร้าหมอง จิตมันตั้งต่ออยู่ที่จิตเป็นผู้รู้ หายใจเข้าก็รู้ หายใจออกก็รู้ เมื่อร่างกายมันทนความทรมานบ่ได้ มันสิเบิดลมไปซื่อๆ จิตใจเฮายังแน่วแน่อยู่ ตานเป็นอยู่ในศีลในธรรมอยู่นะ เมื่อกายมันเบิดลม จิตมันผ่องใส ผ่องใสโดยศีลโดยธรรมที่เฮาเฮ็ดนี่ได้ เพิ่นบอกว่านั่นคือสุขมันเกิดขึ้นในจิตในใจเฮาแล้ว เปรียบเทียบกับคนที่บ่เคยเฮ็ดนา บ่เคยสำรวจเจ้าของ ตื่นยามมื้อเช้าขึ้นมาตีกอกตีไก่ ฆ่าเนื้อเบือปลา เอาแล้วความชั่วทั้งหลายไปเฮ็ด ขี้ตักมักได้ เฮ็ดจั่งใด เอารัดเอาเปรียบผู้นั้นผู้นี้ ลูกไผเมียไผบ่ฮู้ละ จั่งฮ้ายมาแน่ก็ป้อยกระด่ากระตั๋วกระต้มไป กินเหล้าเมายา เล่นบอกเล่นไพ่ เล่นหวย เล่น เอาเบิดทุกอย่างนะ เอาเบิดทุกอย่าง สิ่งที่มันเกิดความรู้สึกที่บ่ดีนั่น ที่มันล่วงเกินต่อศีลต่อธรรมนั่น เฮ็ดจั่งใดก็หมกมุ่นแต่อยู่หั่น ผู้เคยตีไก่ก็ตีแต่ไก่ล่ะ ผู้เคยเล่นหวยก็เล่นแต่หวยอยู่หั่นแหละ ผู้เคยเมาก็เมาอยู่หั่นแหละ เมื่อฮอดเวลาร่างกายสังขารมันรับบ่ได้ ร่างกายมันซูบมันผอมลง ตุ้มหมอนนอนเตียงพยาบาล คิดแล้วบาดเทื่อนี้ คิดเห็นบาปเห็นกรรมเจ้าของเคยเฮ็ด มันก็มีอยู่ตั๋ว เคยมีอยู่ตั๋ว ผู้หนึ่ง พ่อใหญ่หนึ่ง ตีแต่ไก่ ตื่นยามมื้อเช้าอาบน้ำให้ไก่ โอ้ย จั่งแม่นเพิ่นดุเพิ่นหมั่น บาดเทื่อนี้ตีทุกมื้อทุกเว็นก็ตีแต่ไก่ ซ้อมแต่ไก่ อยู่มาป่วยว่าซั่น อยู่มาป่วย ป่วยบ่หาสาเหตุบ่พ้อ ลูกเต้าเหล่าหลานก็มาตุ้มมาโฮมอยู่ดอก ล้มหมอนนอนเตียงพะแล้ว บาดเทื่อนี้เฮ็ดจั่งใด แนมเบิ่งสิลายสิตายก็บ่ตายจักเทื่อ อันลูกอันหลานก็บ่เบิ่งบ่สาวแล้ว สิตายก็บ่ตาย ตุ้มโฮมกัน โอ้ย พ่อคือสิบ่ไปไวดอกว่าซั่น เฮ็ดจั่งใด แต่งข้าวแต่งน้ำมากินแล้วเด้ ลูกเต้าเหล่าหลานกำลังหันหน้าสิกินข้าว พ่อนี่เฮ็ดจั่งใด กระโดดขึ้นมา ทั้งๆ ที่นอนโซมอยู่หั่นเด้ กระโดดขึ้นมา ขันคือไก่ เอกอีเอกเอกว่าซั่น ตกเตียงคอหักตายจ่อย ก็มีอยู่ได๋นะ นี่คือผู้เฮ็ดอีหยัง หลวงปู่ชาว่าให้ระวัง เบิ่งให้ระวังความคิด เพราะความคิดสิเป็นการกระทำ ให้ระวังการกระทำ การกระทำ การเฮ็ดเรื่อยๆ มันจะเป็นอุปนิสัย การเฮ็ดเรื่อยๆ ระวังอุปนิสัย เฮ็ดเรื่อยๆ มันจะเป็นความเคยชิน ให้ระวังความเคยชิน เฮ็ดเรื่อยๆ มันจะเป็นสันดาน นี่ สันดานแก้บ่ได้ นี่ เฮ็ดสันดานน่ะ คันเฮ็ดเรื่อยๆ พุ้นแหละ ข้ามภพข้ามชาติไปแล้ว อันนี้คือกัน คันถ้าเฮ็ดตามใจตามอารมณ์เจ้าของ ทุกสิ่งทุกอย่างเฮ็ดตามความรู้สึกเจ้าของ เมื่อล้มหมอนนอนเตียงพยาบาล คิดเห็นแต่สิ่งที่เจ้าของเฮ็ดแล้ว ลางเทื่อก็คิดสำนึกผิดอยู่ได๋ คิดเห็นแล้วเคยตั๋วเคยต้มแม่ป้าพ่อลุง เคยเบียดบังเอาที่เอาทางเขา เคยโกงเคยกิน เคยล่วงเคยเกินกัน เคยป้อยเคยด่าเขา โอ้ย ข้อยอยากขอโทษขออภัยเด้ เฮ็ดจั่งใด คิดมามันเฮ็ดบ่ได้ คิดฮอดแม่ป้า แม่ป้าก็จักอยู่ไส คิดฮอดพ่อลุง พ่อลุงก็จักอยู่ไส บาดเทื่อนี้ อยากเว้าก็เว้าบ่ได้ เขาเอาออกซิเจนใส่ฮูดัง คิดแล้วมันเศร้าหมอง คิดเห็นบาปเห็นกรรมเจ้าของมันเศร้าหมอง คันสติบ่มี สิ่งต่างๆ ที่มัน ค้างอยู่ในจิตในใจ มันสิประเดประดังออกมาเด้ เฮาเคยเห็นคนเมาอยู่ตั๊ว คนเมานั่นเฮ็ดจั่งใด คนหน้าตาสวยตารวยนี่ คันเมามาน่ะ มันบ่เป็นตาเบิ่งเด้ เต้นหน้าฮ้านก็ได้ ความละอายมันบ่มี เขาจึงว่าคนเมามักเว้าความจริง คันอยากฮู้จักว่าเพิ่นนี่เก็บความลับอิหยังไว้ เอาเหล้าให้เพิ่น คันกินมามาล่ะ สติคุมเจ้าของบ่อยู่ สิระบายออกมาล่ะ เคยเฮ็ดนั่นเฮ็ดนี่ เคยป้อย เคยด่า เคยลักของหั้นผู้นี้ เคยล่วงเกินผู้นั้นผู้นี้ สิเว้าออกมาดอกนะ อันนี้คือสติมันบ่พร้อม สติมันคุมเจ้าของบ่อยู่ อันคือนั่นน่ะ คือเฮาคือกัน คันเฮาบ่ได้เคยฝึกเคยหัดเฮ็ดตามอารมณ์เจ้าของ ผลสุดท้ายเมื่อล้มหมอนนอนเตียงพยาบาล จิตใต้สำนึกที่เคยเฮ็ดเคยทำไว้ มันสิประเดประดังออกมา เฮ็ดสิ่งใดไว้ มันสิเป็นภาพขึ้นมาให้เห็นให้ฮู้ บางเทื่อก็ละเมอไป ละเมอถึงความเก่าความหลังหั้นน่ะ เจ้าของเคยเฮ็ดหยังไว้ สิเป็นจั่งซั้นเด้ บาดเทื่อนี่เฮ็ดจั่งใด เมื่อร่างกายมันทนบ่ได้ ทนบ่ได้ จิตใจยังข้องยังเกี่ยวยังอาลัยอาวรณ์ในกาบาปในกรรมที่เจ้าของเฮ็ด เคยตั๋วเคยต้มเคยฆ่าเคยแกล้งผู้ใด มันสิประเดงประดังออกมาล่ะ บาดเทื่อนี่เมื่อฮอดเวลากายมันตาย จิตมันก็ยังเศร้าหมองยังข้องยังเกี่ยวกับสิ่งที่เฮ็ดไว้นั่น ผลสุดท้ายเฮ็ดจั่งใด ตาก็เหลือกทะโลน่ะ มือก็กำแน่น แข้วก็กัด นั่นมันแสดงออกมาภายนอกให้ฮู้เห็น หมายเฮาไปฮู้เป็น โอ้ย แม่ใหญ่นี่จะแม่นไปบ่งามเนาะ เพิ่นคือสิวิตกกังวลอิหยังเนาะแหน่ น่ะ เกิดเห็นบาปเห็นกรรมผู้นั้นผู้นี้ เฮาบ่ฮู้กับเขาหรอก แต่เขาก็ฮู้ เขาฮู้ของเขาเองน่ะ แต่ว่าเฮาก็พอฮู้ในภายในนั่น คันเฮาคิดจั่งซั้น มันก็สิเห็น เพิ่นว่านั่นคือมันบ่ทันได้ บ่ทุกข์ตั้งแต่ไกล บ่เป็นทุกข์ตั้งแต่ในนี่เด้ ตั้งแต่ยังบ่ตายมันจั่งเป็นทุกข์ล่ะ พอตายไปแล้วมันเป็นจั่งใดล่ะ เพิ่นบอกว่านั่นคือทุคคติ ภพอันเป็นทุกข์ มันต้องไปนำกันนะ ฉะนั้นแหละบอกว่าเราทำกรรมอันใดไว้ดีหรือชั่ว ต้องได้รับผลของกรรมนั้นๆ สืบไป แต่ว่าตัวนี้เฮาก็เฝ้าฮู้เฝ้าดูจิตเจ้าของ ระวัง ระวัง มันยังมีสติสัมปชัญญะอยู่นี่ ระวังบาปกรรมมันสิเกิดขึ้นในจิตในใจเจ้าของ ให้เฝ้าดู เฝ้าดูจิตเจ้าของ ตื่นยามมื้อเช้าขึ้นมาก็พากันสมาทานศีล ตั้งอกตั้งใจ บ่จำเป็นต้องมาหาพระดอก ตั้งอกตั้งใจ ข้าพเจ้าหลับตาก็กราบถึงพระพุทธ พระธรรม พระสงฆ์ คุณบิดามารดา คุณครูบาอาจารย์ ข้าพเจ้าจะรักษากายวาจาจิตมื้อนี้ สิบ่ล่วงเกิน สิบ่ฆ่าบ่แกล้งผู้ใด สิบ่เบียดเบียนไผ แม้สัตว์เล็กสัตว์น้อย สิบ่เบียดเบียน ข้อที่สอง บ่เอารัดเอาเปรียบ บ่ขี้ตักมักได้ เฮาสิมีความเมตตาเอื้อเฟื้อเผื่อแผ่ต่อผู้นั้นผู้นี้ ข้อที่สาม เฮาบ่ล่วงบ่เกินผู้ใด ให้ความสำคัญทุกผู้ทุกคน บ่ล่วงบ่เกินกัน ข้อที่สี่ สิบ่ตั๋วบ่ต้ม บ่ป้อยบ่ด่า บ่หาบ่หวงผู้ใด ข้อห้า เครื่องดองของเมา อวัยมุข เล่นหวยเล่นเบอร์ เฮาสิเซา นี่ตื่นยามมื้อเช้าขึ้นมาก่อนออกจากบ้านจากเรือน สมาทานศีล ยามกลางเว็นนี่เฝ้าดู เฝ้าดูจิตเจ้าของ ระวังจิตมันสิเศร้าหมอง ระวังจิตมันสิกระทำในสิ่งที่เป็นทุกข์เป็นโทษ ยามมื้อแลงมาทบทวนติ จากที่เฮาออกจากบ้านจากเรือนไป เฮาขี้ตักมักได้บ่ เฮารัดเอาเปรียบผู้อื่นบ่น้อ เฮาเบียดเบียนผู้อื่นบ่น้อ เฮาเว้าเฮาจา เฮาตั๋วเฮาต้ม เฮาป้อยเฮาด่าผู้อื่นบ่น้อ เครื่องดองของเมา อวัยมุข เฮากินบ่น้อ โบกไพ่ไฮโล เฮาเล่นเฮาเกี่ยวบ่ นั่นยามมื้อแลงทบทวน ตื่นยามมื้อเช้าตั้งใจ ยามกลางเว็นน่ะ ให้มีสติเฝ้าดู เฝ้าดูจิตเจ้าของ ยามมื้อแลงทบทวน เฮ็ดไปแต่ละมื้อแต่ละมื้อ นั่นคือการสะสมซึ่งบุญเด้ คันเฮาสะสมซึ่งบุญ บุญนั่นแหละสิเป็นโตไปของเฮา บุญนี่อาศัยบุญนี่ไปตั้งแต่ภพนี้และชาติหน้า นั่นคืออาศัยบุญเป็นแดนเกิดเฮา เมื่อจิตใจเฮามันผ่องใสโดยการกระทำอันนี้ ภพชาติอันเป็นสุขเป็นทางต้องไปเฮาได้ ฉะนั้นแหละอาตมากะปรารภมากะเป็นเวลาพอสมควร ในโอกาสมื้อนี้อาตมามาพบมาพ้อกับออกตนญาติโยม ก็อนุโมทนากับออกตนญาติโยมทุกผู้ทุกคน ฉะนั้นแล้วขอให้ทุกคนจงดีมีสุข เกิดความสงบร่มเย็นเกิดขึ้นในจิตในใจที่สุดของที่สุด ขอความหลุดจากทุกข์ทั้งปวงจงเกิดขึ้นแก่จิตแก่ใจของทุกผู้ทุกคน ในอนาคตอันใกล้นี้เทอญ สาธุ